거실은 에어컨을 틀어서 시원하긴 한데 먼 곳은 좀 덥지 않아? 그렇다고 에어컨을 세게 틀면 가까운 곳은 너무 추워. 늘 식탁이나 회사에 작은 선풍기 하나 있으면 좋겠다 싶었는데 마침 잘 만든 제품이 있더라고. 온라인몰에서 1위 하는 제품이 너무 유명해서 나도 하나 샀는데 다이얼을 돌리면 선풍기가 돌기 시작하고 꾹 누르면 회전해서 사용도 편리해. C타입 충전이라 충전도 편해. 나 말고도 이미 주변 사람들이 많이 쓰고 있더라고. 집이나 사무실에서 사용하는 걸 완전 추천해.